नगर में पटण प्रगति मटल के परम खैरताबाद जोन पैध निवस जन पद रोजल का ग्रेटर पटण प्रगति अद्भुत जरूरतनी अधिकारटल की ग्रउंड लरस्थित की चला व्यत्यासम खैरताबाद जोन पटण प्रगति एला अमल जन एमंटो श्रवणन स्पेषल रिपोर्ट चूदा ग्रेटर हैदराबाद पैध गत पद रोजल पटण प्रगति निर्वहिस्टी राष्ट्र प्रभुत्म ग्राउंड लेवल्लो जीएचएमसी दाने अमल ग्राउंड लेवल की वेदा इंतकी पटण प्रगति एट्ला जी एडना चत इंका पेरक एप्कू लिफ्ट अने प्रयत्न चाहे जीहेचमसी अमल पटण प्रगति एट्लासारी मन इकड़ विजुअल चूस्ना कदा इध खैरताबाद जोन खैरताबाद जोन आगापूर सीताराम पेट अटार दी इकड़ चत चूड़ रोड एट्लाो अने टाइलेट्स लेकिन रोड टाइल्लेट दृश्या मनम चूस्म ग्रउंड लैवल्लो पनीचे सिबंदी दृष्टि पेटाल मंत्री केटीआर स्पष्ट आदेश आदेश पूर्ति स्थाई अमल कावे मन की दृश्य चूस्ते अर्थम हो इटू अटू मोत्तम चेत्तने एन्नी सार्लु तीसुकुपोतारु अनेटुवंटि अंशालनु तेलुसुकुनेटुवंटि प्रयत्नं चेद्दामु इक्कड उलगडमट बंडि आयन उन्नाडु ये कचरा ऐसा कैसे मतलब रेगुलरली ऐसे रहता कोई आके लेके जाते नहीं लेके जाते गाड़ी वाले आते हैं लेके जाते हैं कितने दिन को एक बार आते रोज आते रोज आते रोज आते रोज आने के बाद भी माहौल ऐसा है इधर हमारा बाजू में दुकान है कचरा कुंडी के बाजू में तो कचरा कुंडी जिसे हटा दिया है मगर जो भी लोग डाल रहे हैं तो जीएमसी वाले कोई नहीं तो देख रहे हैं हमने एप्लीकेशन देखा उन्हें सूचना भी दिया और बता दिया कि भाई कचरा डाल रहे और हमारा दुकान है तो प्रॉब्लम रहता है बाजू में ठीक है ना मच्छर होते हैं अब बारिश का है तो मतलब बहुत बदबू आती है बारिश के मौसम में तो बहुत प्रॉब्लम होता है तो कोई सुनते नहीं है और कचरा वाले उन्हें आते नहीं है और मतलब साफ सफाई नहीं कर रहे सर इधर रेगुलर आके इधर कचरा नहीं उठाते यहाँ से नहीं रेगुलर नहीं है वीकली में एक बार दो बार आते हैं बस हाँ रेगुलर नहीं आते उधर आप दीवार पे कंप्लेंट करने को नंबर्स भी लिखे कंप्लेंट करेगा कंप्लेंट किया ना जी लेटर देके आए हमारे दुकान वाले मिलके जाके लेटर जीएमसी में देके आए मगर कोई मतलब सुना ही नहीं कर रहे भाई कसरा कुंडी है इधर से हटा दो मतलब देखो इधर है और मतलब और दूसरे मतलब पास भी पूछते हैं पैसा भी करते हैं टॉयलेट भी जाते हैं तो मतलब वो अच्छा नहीं रहता है दुकानों के बाजू में और मार्केट है तो ये मार्केट में ये तो सब अच्छा नहीं रहता है ना और यहाँ पे लोग टॉयलेट करते हैं और पेशाब तो पूरे दिन करते ही है बहुत बदबू है यहाँ पे बैठना ही है तो मच्छर इसके मौसम में डेंगू वगैरह इधर कोई साफ सफाई नहीं आप खुद देख रहे हो कैसा पड़ा है हर रोज ऐसा ही रहता है इधर कचरा कोई साफ सफाई नहीं है इधर ना इपड़ ग्रेटर हैदराबाद लो पटण प्रगति चेस्तुन्नाम गत पद रोजल नुंची अद्भुतंगा जरुगुतुंदने जीहेचमसी अधिकारुलु मुनिसिपल मंत्री ప్రభుత్వం అధికారులు అందరూ చెప్తున్నటువంటి మాట గ్రౌండ్ లెవెల్ ఎట్లా ఉందన్న పట్టణ ప్రగతి బాగా జరుగుతుందా అలా ఏందండి సార్ మొత్తం చేసేటట్టే కనిపిస్తుంది ఏడు చెత్త ఆనే ఉంటుంది వారంలో రెండు వారంలో ఒకసారి ఎత్తేస్తారు వేసినో లేచినట్టే వాళ్ళు 500 ఫైన్ అని పెట్టారు ఇక్కడ ఎవరు లేకుంటున్నారు రాత్రి రాత్రిలో వేస్తున్నారు ఖర్చు మొత్తం తెచ్చి ఇండ్లల్లది మొత్తం వేస్తారు మాకు డబ్బాలు ఇచ్చారు డబ్బలలో వేసుకుంటున్నాం మొత్తం ఆ వేసిన కచ్చర కూడా వాళ్ళు బండిలో వేసుకోబోతున్నారు కాకపోతే వీళ్ళు చేసేటోళ్ళు మొత్తం ఏం క్లీన్గా లేదు టాయిలెట్ వసుడు మొత్తం చాలా అయిపోయింది ఎన్నో సార్లు చెప్పిర్రు నేను వారంలో రెండు సార్లకు గుడికి వస్తూ ఉంటాను ఎప్పుడు చూసినా ఇదే ఉంటుంది ఇక్కడ ఒంటెల రోజు నుండి ఇక్కడ నుంచి స్కూల్ కూడా ఉంది పక్కకి స్కూల్ వాళ్ళు కూడా కంప్లైంట్ పెట్టేశారు సార్ ఇప్పటి వరకు ఎవరు పట్టించుకోవడం లేదు ఏ లీడర్ రావడం లేదు ఎవరు రావడం లేదు ఇది చూస్తున్నాం కదా ఆగాపుర ఇది అంటారు దీన్ని ఆగాపురలో ఉన్నటువంటి ఏరియా ఇది గోషామేల్ సర్కిల్ వస్తుంది గోషామేల్ సర్కిల్లో కూడా పట్టణ ప్రగతి చాలా అద్భుతంగా చేస్తున్నామనేటువంటి మాట కేవలం మాటలకు మాత్రమే పరిమితమయ్యాయనేది ఇక్కడ ఉన్నటువంటి దుకాణదారులు స్థానికులు చెప్తున్నారు మరో ఏరియాకి వెళ్దాం అక్కడ పరిస్థితి ఎట్లా ఉంది పట్టణ ప్రగతి గ్రౌండ్ లెవెల్ అమనవుతున్నారో లేదా తెలుసుకునే ప్రయత్నం చేద్దాం ఖైరతాబాద్ జోన్లోనే మరో పాయింట్ ఇది చూడొచ్చు ఇక్కడ కూడా చెత్త ఎంత పేరుకుపోయిందని మనం క్లియర్గా కనిపిస్తుంది ఇది ఒక పబ్లిక్ టాయిలెట్ పబ్లిక్ టాయిలెట్ వెళ్ళడానికి కూడా స్పేస్ లేదు మొత్తం చుట్టూరా చెత్తనే ఉంది ఎన్ని రోజుల నుంచి ఈ చెత్త ఇట్లా ఉంది పరిస్థితి ఎట్లా ఉంటుంది ఎన్నిసార్లు ఈ చెత్తను లిఫ్ట్ చేస్తారు తెలుసుకునే ప్రయత్నం చేద్దాం స్థానికుడు ఉన్నాడు అన్న ఇక్కడ చెత్త ఇంతగానం ఎట్లుంది ఎందుకు ఉంది ఇంతవరకు చెత్త వాదం అయిపోయింది అది దోమలు వర్షాకాలంలో రోజు పొద్దున్న పూట వచ్చి తీయాలి చెత్త తీస్తలేదు ఇక్కడ మాకు ఎంత వాసన అంటే మాకు ఆరోగ్యం ఖరాబ్ అయిపోతుంది దీనివల్ల
ఇంకొకటి ఇక్కడ అధికారులు ఎవరైనా వచ్చి చూస్తారా మరి పరిస్థితి ఇట్లా ఉందని? ఎవ్వరూ లేదు, ఎవ్వరు చూస్తలేదు, చేస్తలేదు, పట్టించుకుంటలేదు. ఇక్కడ ఉన్న వాళ్ళకి చాలా ఇబ్బంది అయిపోతుంది. ఎట్లా వర్షాకాలం ఎట్లా ఉంటుంది? వర్షాకాలం మరి ఘోరం, మొత్తం వాటర్ నిండిపోతుంది. ఇక అంతా ఉచ్చలు అవి ఇవి పోసేస్తారు, కంపు వాసన. ఇది చూస్తున్నాం కదా, ఇది గోశామేల్ సర్కిల్లో ఉన్నటువంటి ప్రకాష్ టాకీస్ వెనకాల, అంటే మంగళాటికి సంబంధించి మెయిన్ రోడ్డు ఉంటుంది, దాని వెనకాల ఉన్నటువంటి రోడ్డు ఇది. ఈ విధంగా దాదాపుగా ఒక 100 మీటర్లో చెత్త ఏ విధంగా పేరుకుపోయింది చూస్తున్నాం. ఈ పట్టణ ప్రగతిలో రోడ్ల మీద ఎక్కడ డెబ్రిస్ కూడా కనబడినా దాన్ని వెంటనే లిఫ్ట్ చేయాలి. చెత్త 24/7 ఉంటుంది కదా, దాన్ని లిఫ్ట్ చేస్తామనేటువంటి మాట చెప్తున్నారు. మనం విజువల్ దృశ్యంలో చూడవచ్చు, డెబ్రిస్ అంటే భవన నిర్మాణ వ్యర్థాలు, అవి కూడా రోడ్ల మీద చాలా వరకు మనకి దృశ్యాలు కనిపిస్తున్నాయి. వాటిని కూడా తీసేటువంటి ప్రయత్నం జిహెచ్ఎంసీ చేయట్లేదు అనేది గ్రౌండ్ లెవెల్లో తిరిగితే తెలుస్తుంది. దాంతోపాటు గ్రీనరీ చాలా వరకు చెత్తని తొలగించాలి, డెబ్రిస్ని తొలగించాలి, అనుకూలంగా ఎక్కడ ఉన్నా కానీ అక్కడ మొక్కలు నాటాలి. ఇక్కడ చాలా వరకు స్పేస్ ఉంది, మనం చూడవచ్చు. ఒక కొత్త మొక్క ఇక్కడ నాటలేదు, ఉన్న చెత్తని కూడా తీయలేనటువంటి దృశ్యం మనము ఇక్కడ గమనిస్తున్నాం. ఇది ఇక్కడ ఉన్నటువంటి పరిస్థితి. మరో చోటికి వెళ్దాం, అక్కడ ఉన్నటువంటి పరిస్థితి ఏంది, ఎట్లా ఉంది అనేది. నేను ఇప్పుడు సీతారాం బాగ్లో ఉన్న ఈ రోడ్డు చూస్తున్నాం కదా, ఇది డైరెక్ట్ మెహదీపట్నం మెయిన్ రోడ్డుకి వెళ్తుంది. మనం ఇక్కడ పక్కన చూడవచ్చు ఆఫీస్ ఆఫ్ ద డిస్ట్రిక్ట్ వెటర్నరీ అండ్ యానిమల్ హస్బెండరీ ఆఫీసర్ రంగారెడ్డి డిస్ట్రిక్ట్, ఒక ప్రభుత్వ కార్యాలయం ముందు పట్టణ ప్రగతి ఎంత అద్భుతంగా అమలు అవుతుంది అనేది మనం ఈ దృశ్యాలు చూడవచ్చు. ఈ టాయిలెట్ల పరిసరాలు కూడా క్లీన్ పెట్టాలి, ఇది పట్టణ ప్రగతిలో కూడా ఒక అంశం. కానీ టాయిలెట్స్ పరిసరాలు చూడవచ్చు మనం ఎట్లా ఉన్నాయి అనేది. ఒకవైపు ఇటుకలు, మట్టి, బండలు, మొత్తం రాయిలు అవన్నీ కూడా ఇక్కడ ఉన్నా, ఇక్కడ వర్షం కారణంగా ఏ విధంగా బురదతో ఏర్పడింది మనం చూడవచ్చు. ఈ రోడ్డు పబ్లిక్ టాయిలెట్లో వెళ్ళడానికి పరిస్థితి లేకపోవడంతో మనం చూడవచ్చు పబ్లిక్ రోడ్ల మీదనే టాయిలెట్కి వెళ్తున్నటువంటి దృశ్యాలు ఇక్కడ కనిపిస్తూ ఉన్నాయి. మొత్తం ఇటుకలు కూడా ఏ విధంగా ఇక్కడ పక్కన పేరుకపోయాయని చూడవచ్చు. మట్టి కానీ లేదంటే కచ్చరా చెత్త మొత్తం ఈ రోడ్డు మీదనే ఉంది. గ్రౌండ్ లెవెల్లో పట్టణ ప్రగతి పైన అధికారులు చెప్తున్నటువంటి మాట పూర్తిగా అవాస్తవం అనేది 2-3 ప్లేసులు తిరుగుతూనే మనకు అర్థమవుతుంది. ఉన్నతాధికారులు ఇప్పటికైనా పట్టణ ప్రగతి నిజంగానే చేశామా అన్నది వాళ్ళంతలో వాళ్ళే ప్రశ్నించుకోవాలి. ప్రజలైతే చూస్తున్నారు కదా ఏం చెప్తున్నారు, ఎక్కడ కూడా పట్టణ ప్రగతి అనేది పూర్తి స్థాయిలో అమలు కావడం లేదని చెప్తున్నారు. ఇది పట్టణ ప్రగతి ఏ విధంగా ఖైరతాబాద్ జోన్లో అమలు అయ్యింది అనేది గ్రౌండ్ రిపోర్ట్. వీడియో శ్రీకాంత్తో శ్రవణ్, V6 న్యూస్.